อารมณ์ไม่เหม่งลาบาชินทีนี้มันมาตินสับไปแม้สะแลนเลยอ่ะสายตุตุ้ยสักกายได้มโนมยะเนี่ยมคราเย็นซวยดุติยาบานเลยตินสับไปมาဖြစ်ပါတယ်อเฉยมาซาวยะติเยมะนักคินมันตะเลยสั่นตะลายเต็มม้อยาเอยาวติมิตรใต้เตอีอีข่มมองนี่แหละตะชูမျိုးရီมาຫນາຍບາຍອ່ໄຊມາດາຍັດນາໄປຕະຊູမျိုးດີມາတော့ຕະຍາອ້າຍຫນຍາອ້າຍຍັດນາລີຊິແດ່ອ້າຍລູຍັດນາແດ່မျိုးດີໂຍຍາຫຍັງຕິມໍຈີບໍມາຄີຊີໄລໄລຄີແດ່ດີມາກ້ານບໍ່ຕັດໄປເລ່ແປຈາແດ່ມະຍောက်ພູແດ່ອ້າຍດີສອຍမျိုးແດ່ອູ້ດອງເຫຼ່ເຫຼ່ໄປຈີຊູຍໍມະກາຕະໂກຈີແດ່ພະຍາດີພູຈາແດ່ຕະຊູວ່າແລ້ເດດ້າຂັນຖွက်ກົ່ງດີເວຢູ່ຈາແດ່ມີຕິມໍອີບໍມາကုန်းပတ်ပေါ်မှာတာမန်ခရီးသည်တွေလိုက်ပါပြီ။ဥပိုင်းရှိဒုတိယရံမှာတော့ငွေကြေးတက်နိုင်သူတွေကုန်းတဲ့တထေးတွေစီးနှင်းလိုက်ပါလာတယ်။အထက်တန်းခရီးသည်တွေအတွက်တီးတန်းထားတဲ့ဥခန်းတွေမှာတော့ရေချိုးခန်းရှိအိမ်ခန်းတွေပါရှိတယ်။ဒုတိယရံခရီးသည်တွေနဲ့ရိုးရိုးတန်းခရီးသည်တွေကတော့တင်မော့ပဲ့ပါရှိအိမ်သားတွေကိုပဲအထောက်ပြုရတယ်။တင်မော့မှာအတော်အတန်ကြီးရဲဆိုပေမဲ့လမ်းခရီးရအတက်အစင်းတွေကြောင့်ရိုးရိုးတန်းတွေမှာခရီးသည်တွေပြည့်ကျက်နေရတင်မော့ပဲ့ပါရအောင်တော့သွားဖို့ခက်ခဲလာတယ်။အထက်တန်းကနဲ့ရိုးရိုးတန်းခီးတဲ့ရီစီးရဲ့နေရာကြမှာတန်စကားတွေကာချထားတဲ့တီးတဲ့နေရာရှိလေတယ်။ထိုနေရာမှာတော့နေရာလက်မှတ်နံပါတ်နဲ့လိုက်တဲ့ဒုတိယရန်ခီးတဲ့ရီအတွက်နေရာမှာတော့တိတ်မကြက်တဲလာပဲ။ကိုနေရာကိုအိတ်ရာခင်မီလိုက်ကြတာကြောင့်အိမ်တွေမပြတ်လာ။တင်မော့ဟာခီးစင်တိုင်းမောင်းနေလာရ။စံပါနကူစိတ်ကန်းရောက်တော့တညနာတယ်။ထိုစေကဲမှာအချိန်ကြာနာရခြင်းမှာအနောက်ဖက်ကန်ရှိမလဲရွာရလူနဲ့ကုံတွေလာရောက်တင်တာကိုစောင့်ရတာကြောင့်ပဲထိုစေကဲမှာအထက်ဘက်ကိုအလုတ်သွားလို့ကြမယ်အလုတ်သမားတွေအတော်များများတက်လာတာမကခေါ်ရကားပလိတ်တောင်ရောက်လဲတက်လာတယ်ပလိတ်တောင်ရောက်တက်လာတာမြင်တော့လူအတော်များများကြောက်လဲကြောက်ရှင်လဲယွန်ပုံမျိုးနဲ့မတိမတာအကဲခတ်ကြည့်ရဲ့စစ်ပလိတ်တောင်ရောက်တို့ကသူတို့တွေ့ပြီးရနေရမှာအခင်းတွေခင်းပြီးပါလာတဲ့အထုပ်တွေထုပ်ပြီးတင်ယူလာတဲ့လက်ဖက်ရည်နဲ့ပေါင်မုတ်တို့စားတောင်းနေရင်တင်မောပေါ်တက်လာစင်ရပင်သူတို့ရဲ့စစ်ဖက်နဲ့တန်တွေကြောင့်အိတ်နေသူတွေတောင်နိုးလာပြီးမိမိတို့အခန်းထဲမှာစစ်ပလိတ်တွေရောက်နေရမြင်တော့မကောင်းစွားတွေတွေ့မြင်ရတယ်လို့မနှစ်မြွတ်နဲ့မျက်နှာမရွှင်မပြားရှိလေရဲ့တင်ပေါ်ဒုတိယရန်အခန်းရဲ့ထောင်းတနေရာမှာလူတစ်ယောက်ရှိလေရဲ့သူဟာတင်မောစားထွက်လာကြရဘသူနဲ့မှပြောဆိုခြင်းမရှိပဲစားချိန်နဲ့စားအိတ်ချိန်နဲ့အိတ်တယ်။တခြားအချိန်တွေမှာတော့ရှေးအောင်စားပေးပြီးပေကျက်တွေကိုဖတ်ရှူရင်းနဲ့အေးအေးဆေးဆေးလိုက်ပါလာတယ်။၎င်းမှာအသက်30ကျော်ရွယ်ရှိပြီးဘန်ကောက်လုံးကြီးရှက်အင်ကြီးနဲ့ကုတ်အင်ကြီးကိုဝတ်ဆင်ထားပြီးလေပင်းမှာမဖလာပတ်ထားတယ်။သူ့ရဲ့ခြေရင်းမှာတော့ရှူဖနက်ကိုချွတ်ထားတယ်။စီနဲ့သေးသက်စွာဖိထားတဲ့စပင်းကိုအလဲရခွဲထားတယ်။စားဖတ်တဲ့အခါမှာတော့ရွှေကိုင်းတဲ့မျက်မှန်ကိုတတ်ထားပြီးစာမဖတ်တဲ့အခါမှာတော့လေပင်းမှာဆွဲထားတယ်။သူယူလာတဲ့အတောအဆောင်ပစ္စည်းတွေမှာငွေကြေးပြည့်စုံနဲ့အထက်တန်းစားရဖြစ်ရမယ်လို့ခရီးတဲ့အချင်းချင်းကထင်ကြေးပေးခံမှန်းကြတယ်။မကြမီတင်မော့ရစံပါနကူစိတ်ကစတင်ထွက်ခွာလာတယ်။ခရီးတဲ့လူရွယ်ကတော့တင်မော့စားထွက်တာနဲ့သူ့ဘေးရှိပြတင်းပေါက်တရုတ်ကတ်ကိုဖွင့်လိုက်ပြီးတဘာဝချုပ်ကင်တွေကိုကြည့်ရှုရင်လိုက်ပါလာတယ်။သူဟာရှုကင်တွေကိုကြည့်နေရမှာရွှေချင်သေးကော်ဖီကိုအဖုံးခွက်ထည်ကိုထည့်ပြီးပီစကုတ်မုတ်တွေနဲ့တို့ပြီးစားတောင်းနေတယ်။ပလိတ်တွေကတော့သူ့ကိုအကဲခတ်ကြည့်နေတယ်။လူရဲနဲ့နေရာဘေးချင်းရှင်ကြနေခီးတဲ့တယောက်ကလည်းလူရဲရဲ့ဟန်ပန်မူရာကိုစိတ်ဝင်စားနေတယ်။ကော်ဖီနဲ့မုတ်ကိုစားတောက်ပြီးရခါမှာတော့မိမိကုတ်အင်ကြီးအိတ်တွေကစီးကရက်ပူနဲ့မီးချစ်ကိုထုတ်လိုက်ရာတခြားအရာဝတ္ထုပါထွက်ကြလာတယ်။အခြားမဟုတ်တနက်တလက်ပဲဖြစ်လေတယ်။လူရွေးရတနက်ကိုတခြားသူတွေမမြင်တွေ့စေလိုတာကြောင့်အင်ဂျီအိတ်တွေကိုကပြကရပြန်ထည့်လိုက်ပြီးစီးကရက်ကိုဖွာနေရဲ့ထို့အချင်းရောင်ဘေးရသူကမြင်သွားတာကြောင့်မိတ်ဆွေကတနက်တွေပါရီဆောင်းလို့ပါလားအစိုးရဘက်ကများလားကျွန်တော်ကအစိုးရဘက်သားမဟုတ်ပါဘူးဒီခေတ်အခါကောင်းတာမဟုတ်တော့တနက်တလက်ရှိရင်တော့ကောင်းတာပေါ့တနက်ဆိုတာလိုင်စင်ဆောင်နိုင်တော့ကံကွင်းရှိရပဲမဟုတ်လားဟုတ်ပါတယ်ဒါထက်မိတ်ဆွေကဘယ်အထိခီးဆက်မှာလဲကျွန်တော်ကတကောင်းရောင်ကိုဆင်းပါပါတကောင်းမှာအတိမိတ်ဆွေရှိလို့လားဟင်းအင်းမရှိပါဘူးတကောင်းဆိုတာအခုမှတစ်ခေါက်ပဲရောက်ဖို့သေးတာဟိုရောက်မှကျွန်တော်တွေ့ရမယ့်လူတွေကိုရှာရမှာဗျ
ม่สวยสักอ่ะเซมาล่ะจะนอนตะกาวมาเนี่ยบ้าตะกาววันจันทร์ด้วยมาจะนอนไม่ตีอย่างไม่ชีตลอดบ้าเว้ยจะนอนเนี่ยแม่เม้นสวยลูกขวายกูนี่ลุยเปล่าบ้ากูแนวลายเอเดียวลูกอเดกูนี่เปียมาจะนอนรู้เนี่ยแกนุ่ยจาวเองแม่มาหูละกูรู้จ้าละจีสุดมาเลยจะนอนเนี่ยแม่หนีมาลูกขวายตะกาวยาวตัวมาเว้ยจะนอนด้วยจันทร์เนี่ยเสด็จชายมาบ้าเสสุเอลูกเราไม่เทมาเนี่ยพักกิจสาด้วยชายมาเลยถ้าแต่ละเราลูกเชนูบ้าเปล่าก้าวสว่างรอแต่ตีเนี่ยลงไหนเนาะปูก้าวเนี่ยมาหูละจะนอนมากูตื่นใจอ่ะสุดอะไรนวินแต่หนุ่ยสีบ้าเลยถ้าทำไม่สวยอ่ะปลูดามอยู่ลูกเชนาเลยจะนอนมาถ้าลูกปีนั้นเนี่ยตัวจอมยานเนี่ยเสด็จสีบ้าเลยจะนอนลูกเชนาไอ้เนี่ยพักกัดทวดเนี่ยไม่จีลาเลยไม่เคยดามอยู่ลูกเชนาเปล่าอ๋อไม่สวยอ่ะไม่เคยได้รู้จริงเนี่ยหรือที่รู้สวยเนาะเจ้าเทน่ามันสู้ลาไปอยู่จะนอนแต่เล่นลงขมยาวแก้ขจีลาสู้บ้าหรอจะนอนขมยาวรู้จริงเนี่ยทามิวหลบไปไหนเนี่ยตัวเนี่ยสะดุดไปรู้ยาไปจะนอนกูรายาเลยไอ้ดาวเซ็งวิสัยรู้บ้าอ๋อกูรู้มันยอมเลยไหมแต่ได้ใส่ตัวยาวันตาไปแต่เธอไม่เคยได้รู้จริงพารีรู้ไม่เลยบ้าเออถ้ารู้ได้เนี่ยมาแต่จีเป้ต้องลงมาเก่าเจียบยาเนี่ยเสียมาท้าใครนะขมยามาเจียบยาไปเนาะปูเก่าเนี่ยจะนอนสิมาเจียบยาจะเปล่าเปล่าเลยต้องลงยามียาจีบีบาลูกเปล่าไปนี่มาว่าเจียบยาเหลือทุบยาไรเด้ทุบเจียบยาลีมาเมียนองปีเกเรเจียบยาลีไปพี่ลีเด้เมียนสุยาทุบเจียบยาลีมีเนี่ยค่ะลงซาจีเนี่ยมูชีตัวเรามูยาเนี่ยนี่มาเปลี่ยนไปไรเด้ที่เจียบยาลีป่ามาเนาะมาเคยท้าเราได้หรือเราด้วยบุญเลยวะจะนอนแล้วไม่เคยกันตาเดียวป่าไปกูรู้กูเย็บบ่ชินชินไม่เหมาะเลยไม่ตุยอะไรวันตาวาเลยลูกเปล่าไปในยาวตากาแฟเนี่ยมันดูสะอาดเองแต่ชาเจ้าหนี้เปล่าสูนี่จ้าเองขมยาจะเข้าอย่างเองสะดุยามะชินิวจะนอนเปล่าเลยไหมไอ้ยามาเนาะจะเส้นตัวลุยามาในแม่เนี่ยนี่เลยสาวเปล่าเปล่าจ้านี่มามาตาทาไรเด้แต่ถ้ากูไม่สวยประมาณเส้นมาเลยจะนอนตรงไงว่ามาเนี่ยจะไม่แม่กิสาลิตกูชิโลตะกางที่รอมาไล่ดูจะนอนว่าจะเนี่ยจ่อยเส้นมาลูกเปล่าไปขี้ตัวบ่เจียนี่ตัวเนี่ยแม่เขียกันเนี่ยสั่นเลยเนี่ยจางเลยมันตีมาตาสวยนุ่ยลายเนี่ยนับตอนนี้มาหรอจะเนี่ยลัวยัวอีดูเอายาวจ่อเมื่อสวยสวยลัวนี่มาเอาโน้ตสบายเนาะเส้นตัวเลยเนี่ยทุกครั้งนี่มาเลยสกาเบียวบ่ไม่ชิโลจ่าสาวอดอกอพอบอยู่เองไล่ป่าลายขณะจ่อเปลี่ยนเนี่ยก็ตุนาวยาวลายสาวๆเส้นด้วยตัวประตูเลยจะเอาไปที่บ้านเลยตีเจนตุนากูไล่ไปบ้านละขมยาอ๋อประมาณเซมาเลยตะเก้ามาเซมาพาลูดีลูลาบิโอเสสุนียาเลยเนี่ยนะเซมูลูดาวเองวันที่อายามียาบ้าขมยาจี้ยาละตะเก้าว่าเราเข้าปมียาวเตลเสสุเรเปลือดีบ้านละยามาบีอาเจ้าตัวไปเนี่ยเจ้าตัวเอเมใจเดนียาวตัวไปใจเดนียามาเนกุนชียาเวถ้าเป็นแม่กูเฉยมาหรอเจ้าดูเอ็งก็เลยสุยามีอ่ะอาลงไปตัววิสวาเลยตัดที่ยาวเลยถ้าไม่ได้ยาลูกทาราเวงารู้ตามียังงารู้ละเทปเจียงยาวมาเวแต่เลยเปียวจีตัวละเอ็งก็เลยไม่เอาอาเขยชาสแตนเต้แม่สวาเลยไม่มีเนี่ยเมื่อสักการ์เนี่ยปองแกนี่เป็นเนี่ยเลยกูจะจีนพันชโลยาเลยสวาตีเอล่ะงามาป้าเปียมาไม่ใช่เวเนี่ยพันชโลยามเลยล่ะเมื่อโน้ตตีเฉยเนี่ยเราเส้นจีบล่ะนี่มองมาตู้เขาแต่เนี่ยข้างงูเข้ามาดูมาหูมันตีร่าเด็ดจ้าเกลือเชนียูเด็ดเพียงเต็มอดเส้นลงไล่ป่าลาตุรีมาประมาณกันเช่นเชนเชนลุ่มยูริพิดาจ้าอาลูเล็บไปจีนี่มามาหูดาวใช่มีราจ้าสสุจิมาพิวรอเวนี่มองน่าเปลี่ยนทัวร์ตัวเลยเต็มอดบอกลุ่มยารอเอ็งก็เลยเนี่ยจะเอาสู้จ้าใช่มากูรู้ละเขาเนี่ยเล็บป่าสิบเลยดูแต่คงมาแข่งตัวเปลี่ยนเองนี่มองรอเทนจี้จีวีเนี่ยวายวุ่นจีนี่จ้ามีแต่หมอยาโรเอยาวดีมีแสงขยิวตัวยุ่ยสันดานิเซเวแต่เขาอ่ะชี้ห้องอยู่ตรงอยู่พี่เด้ชี้หนึ่งปอมยาสวากระยาเป็นยังสั้นๆเอาสู้ในทางลายมีอยู่เลยพี่เด้แต่เขาอ่ะตัวไปจิ้มอยู่ในจุดมาป่าวเองมีมันตัวเล็กได้จุดมาป่าวเองเลยเอยาวดีมีชีบกันมาดีชีบีสิ่งแก่อยู่ตรงอยู่เลยพี่เลยชี้ห้องยังจิ้มอยู่ทุ่งกาเกเรแต่เขาอ่ะกูรอตามมันสักแก้มอยู่ตรงอยู่เราไปชี้เอาเลย
ตะกาวอ่ะชื่อเอี้ยสะสะกาမြန်မာမင်းတွေအဆက်ဆက်အုပ်စိုးခဲ့တယ်လို့အစဉ်စကားစကားဆိုခဲ့ကြတယ်။မြန်မာရာဇဝင်ကိုလိမ့်လာကြည့်ရခါတကောင်းရဲ့ခန့်တယ်မှုတွေ့နိုင်တယ်။အေယာဝတီမြေကျောင်းအတိုင်းစံတက်လာတဲ့ကြောင်မီးသွေးသောမီးသဘောရာတကောင်းနေလက်ပံမှာစိုက်ကပ်လာတယ်။သင်းမောစိုက်ကပ်တဲ့အခါအတက်အစင်းပြုတ်လို့တဲ့ခီးသည်တွေကုန်တင်ကုန်ချပြုတ်လို့သူတွေနဲ့ရှုပ်ထွေးလာတယ်။တယောက်နဲ့တယောက်အော်ဟစ်ပြောဆိုတဲ့တွေကလည်းစူညံနေတယ်။သင်းမောစိတ်ကိုစိုက်ကပ်လာတာနဲ့နီမောင်ဟာသူ့ရဲ့အိတ်ရလဲတရေတက်တာကိုဆွဲပြီးဘောတတာပုံဆင်းလေတယ်။ထိုခီးတဲ့ရဲမှာခီးတဲ့ဖြစ်ပုံရတဲ့လူရဲတယောက်ကနီမောင်နာကိုကတ်လာပြီးဆရာရဲ့အိတ်ရလဲကျွန်တော်ပြီးပါကျွန်တော်ထမ်းလာခဲ့ပါမယ်လို့ပြောတာကြောင့်မိမိတယောက်တည်းပစ္စည်းနှမျိုးနဲ့မနိုင်မနှင်းဖြစ်နေတဲ့နီမောင်ဟာအိတ်ရလဲကိုလှမ်းပေးလိုက်တယ်။ကျေးဇူးပါပဲမလိုပါဘူးဆရာရဲ့ကျွန်တော်ကသင်းမောပမာတွေကဆရာ့ကြည့်ပြီးသဘောကျနေတာကလာပလေးတွေကတိတ်ပြီးလူပါဝါကြတယ်။သူတို့တခင်အင်္ဂလိပ်တွေအားကိုးနေအားလုံးအပေါ်မှာအနိုင်ကျင့်နေတာ။ဆရာနဲ့တွေ့တော့မှသူတို့အမိကုတ်သွားကြတာ။နှစ်ယောက်သားဘောဒဒကံပေါ်ထိုးထားတဲ့ကုံးပမောကံပေါ်တက်ခဲကြတယ်။လူရဲ့တဘောကကြောက်တက်မှန်းသိရင်ဖြဲချောက်ချင်ကြတယ်။ခေါင်းကိုမခံမှန်းသိရင်ဘသူမှမထီရဲဘူး။ဒါပါပဲ။ဒါထက်ဆရာဖယ်သွားမှာလေ။ငါဧည့်သည်ဆိုတော့ဒီမျိုးမှာအတိမိတ်ဆွေမရှိသေးဘူးမင်းကဒီမျိုးဟာလားဒီမျိုးမှာသမင်းလားကပေးစားပြီးတဲခုဖို့တဲ့နေနေရလေများရှင်လမ်းညွန့်ပေးပါဦးဟာရှိပါရဲ့ဆရာရဲ့ဒီမျိုးမှာသမင်းလားကနဲ့ကြွေးပြီးနေဖို့ထိုင်ဖို့ပါစီစဉ်ပေးရနေရရှိပါရဲ့သူ့နာမည်ကဥမင်းဖြူတဲ့ကျွန်တော်လည်းအိတ်လမ်းဘတ်သွားမှာဆိုတော့တလက်စာလေးလိုက်ပို့ပေးပါမယ်ကျေးဇူးပါပဲကွာဆရာဒီမျိုးရောက်တဲ့အခါမှာတခုတော့တတိထားရမယ်။အဲ့ဒါတော့မခရခိုင်းပဲ။မခရခိုင်းဟုတ်လား။သူတို့ခိုင်းရဘာကြီးလောက်တာလဲ။ပြောရတာတော့ခက်လန့်လန့်ပဲ။ဒီမျိုးမှာသူတို့ခိုင်းတာလည်းအများကြီးရှိတယ်။သူတို့အကြောင်းပြောတာသိရင်တွေ့ရနေရမှာတက်ပြစ်တာ။ဒီမှာနေချက်စစ်တာတွေတော်လိုင်းစစ်တာတွေတဲ့ကြောက်စရာကောင်းတာတော့မခရခိုင်းပဲ။ဒီလောက်လည်းကြောက်မနေပါနဲ့ကွာ။ငါ့စီမှာသူတို့တိုက်ခတ်နိုင်တဲ့ပစ္စည်းတွေပါပါတယ်။နေစမ်းမအောင်ကွာသူတို့ခိုင်းရဒီမှာပါရီလုံးလို့ဒီလောက်နာမည်ကြီးနေရလဲလုတာတော့အစုံမဲဆရာကြီးငွေတာရမဲဆိုရင်အားလုံးလုတယ်လူတက်တယ်ဓမြတိုက်တယ်မကောင်းတာဆိုရင်အားလုံးလုတယ်နေချက်ပလိတ်တွေကအေးမယူဘူးလားဆရာလည်းခက်ပြက်ကြီးဖြစ်နေရလीသူတို့ဖမ်းမှုတက်တော်လိုင်းသမားတွေဖမ်းမှုကပိုပြီးအေးကြီးနေရလीမကြမီသူတို့နှစ်ယောက်ဟာလူစီကားတဲ့မြို့လယ်ရဲ့ကွက်တစ်ခုကျော်လုံးမီစင်ကြေးဖုံးရက်ကွက်တစ်ခုရောက်လာတယ်။ထိုနေရာဘက်ရောက်တဲ့အခါမှာလူနေအင်ဂျင်မစိတ်လာတော့ပဲခြံကျဲဝန်းကျင်တွေပဲတွေ့ရတယ်။သူတို့ဘလောက်ဆူဆူတနေကြရင်တော့တရားဥပဒေရဲ့တန်ခတ်ခြင်းခံရမှာမလွဲပါဘူး။ဟာဆရာသူတို့အဖွဲ့ကတာမန်အဖွဲ့မဟုတ်တော့ဆရာပြောတယ်လို့လွယ်လွယ်နဲ့တော့ဖြစ်မှာမဟုတ်ဘူး။ဘာလို့လဲဆိုတော့မခရခိုင်သားတွေအားလုံးကကဝေပညာခေါ်မလားမော်ပညာခေါ်မလားပြူစားတတ်တဲ့ပညာရောရှုပ်ပြောင်းရုပ်လေပညာရောတကြွကြတော့ဖမ်းမိဖို့မလွယ်လောက်ဘူးဟောပြောရင်းဆိုရင်ဒီမှာရှိတဲ့ဝန်ထမ်းတွေကိုထမင်းလာကနဲ့ကြွေးပြီးအဆောင်ကားတဲ့ဦးမင်းဖြူရဲ့ခြံဟိုးရှိရခြံပဲဆရာဝင်သွားပြီးမေးကြည့်ပြီးတော့ကျွန်တော်သွားတော့မယ်အေးကောင်းပါပြီကုလို့ကုညီပေးရကျေးဇူးတင်ပါတယ်ကွာဒါထက်ငါညီလေးရောဒီမျိုးရပဲလားနာမည်ရောဘယ်လိုခေါ်လဲကျွန်တော်နာမည်ကထွန်ခါလို့ခေါ်ပါတယ်ဒီမျိုးကမဟုတ်ပါဘူးဟိုအနောက်ဘက်ကတုံငယ်ဝမှာနေပါတယ်ဒါပေမဲ့အိမ်ဦးနဲ့ကြမ်းပြင်လို့ပါပဲ။တကောင်းတော့မကြာခဏရောက်ပါရဲ့။ကျွန်တော်သွားတော့မယ်ဆရာလို့နှုတ်ဆက်ပြီးထွန်းခထွက်သွားလေတော့တယ်။နီမောင်အိမ်ပေါ်ဝရောက်တည်တာလူရိပ်လူချီမတွေ့ရ။တအိမ်လုံးတိတ်ဆိတ်နေရဲ့။အိမ်တကောင်းဝရဲ့ဘေးတစ်ပတ်တစ်ချက်မှာခုံတန်းရရှိပြီးရှိရဲ့။နီမောင်ကထိုခုံတန်းရရပုံပစ္စည်းတွေကိုတင်လိုက်တယ်။ထိုနောက်မှာတော့အတန်ပြုတ်လိုက်တယ်။အိမ်ရှင်တို့ရှိပါသလားဗျာ။ခဏကြာတဲ့အခါမှာတော့အတွင်းကံဘက်ကထွက်လာတဲ့အတန်ကိုကြားရတယ်။မကြခင်ခန်းစည်းလိုက်ကနောက်ကအသက်20ကျော်အမျိုးသမီးတစ်ယောက်ထွက်လာတယ်။အသားပြပြနဲ့ရုပ်ရည်အတန်အတင်ချောမောသူဖြစ်လေတယ်။အမူအရာကြည့်ရတာရှမ်းကပြားတစ်ယောက်ဖြစ်ပုံရတယ်။ဘာကိစ္စရှိလို့ပါလဲရှင်။ကျွန်တော်သမင်းလာကပေးစားပြီးနေရာထိုင်ခင်းငါချီလို့ပါ။ရှင်ကဧည့်သည်တင်တယ်။ဘယ်ကလာတာလဲ။ကျွန်တော်မန္တလေးကလာတာပါ။ဒီနေ့ဘက်မှာအလုတ်ကန်လေးပါလေးများရမလို့ပါဒီမှာထမင်းလားကပေးစားရတော့ရနိုင်ပါတယ်
ทำแม่เนี่ยทั้งเงี้ยไปบูดก้ารออเพย์ส่งพี่มาอย่างไหมกูอเพย์อเปียนขนาดตัวเลยไอ้หมอตาบีสังลุยาวาเลยเจ้าสุดมาเลยฉันว่าจะนั่งพัดต้องสาวมาอุ้งฉันมาจ้างเงี้ยอเพย์เปียนลาเรามาวะโอเคเจ้าสุดมาเลยที่สาวมาพลูลุมยุ่ยเล็กขนาดเลยที่มาเนี่ยรอลากาซาตมาเลยสิ่งสัตว์ชีวิตมีอะไรอาลูว่าเราลุลุ่ยไปบ้างทีมีมาที่สาวเป็นตัวชายนี่เอาสิทีละไม่ใช่หรอบ้างถ้าเขามาเราที่ที่นี่เอาไปสิบ้างทีโลเป็นตัวเกลือทีมาเส้นแบบนี้ตัวชายชาวบุกเข้ามาที่นี่จะนัวเอเดียสุรอที่ไม่ใช่อะไรไม่ใช่แต่จะไม่เคลียร์ไปเปล่าเลยเส้นเบียงลูกกูเปล่าไปบ้างเสียงไม่บูบานเลยเช่นเพียตบอกเก่ามาเลยจู่จังเปลี่ยนเนาะเสียงเปลี่ยนไหนมาเลยฮะเปลี่ยนส่วนเพียเปลี่ยนอะไรไม่เคลียร์เปล่าจังเลจิไลเดียกามาตั้งอาเซจอยู่ลุยที่เอาเวลาเลยทุลุยมีมาอุ้มเงินผิวผิวไปเองไปเสียงผิวเลยอุ้มเงินผิวอันนี้มาเอาเงินเองค่ะเอเดียวเนี่ยไม่ได้ลุยเปล่าไปน่าละทายน่าจะนี่มาว่าจู่จังเปลี่ยนอะไรเด้อเนี่ยทั้งเงี้ยตัวก้าวเส้นเบี้ยวสีเส้นเบี้ยนอย่างไหนมาแต่แม่ที่มาอันยาสูนี่จ้าร้าสุดตีแต่นอนไม่ยานายเสียบาร์เลยจนหัวตัวไอ้พุทธนิยาสาวเล่าใหญ่เนาะจอมาบีมาวิ่งไปยังกันเลยแมนเดลี่ยาบาร์แต่ก้าวอัลลูชายแต่ลายาบาร์แมนเดลี่ลุ่มอยู่ยานี่ที่ลุ่มยามีมาอัลลูลาชาร์เอาอันอ้อเสียบีนี่พี่รอมาเชนี่บลูชีเลยนี่พี่รอมาเหรอฉันนับบาปเราหมดตัวไปนานมาเหรอจำอยู่หรอเอ็งก็เลยดูอาเต็งไปทายไปตัวเบอโฉนี่เนี่ยใช่ตอนไหนตั้มารีเหรอนี่อันนั้นมาลูกชายนี่บ้างจ้าร่าเหรออายาเสียไปอ๋อท่าทางไม่นั่นไหมอ่ะนี่มาวมาจงนั่นไหมอุ้มเงี้ยวท่าจะอย่าทำไม่ยันเนื้อวิ่งมาท้าวที่มาเราเอเดรียเลยจะดูตาพันเอาไปเสียมองนี่มองรู้ได้กูยิ่งสิ่งเลยเปล่าบ้าโอเคเจ้าสุดมาทุนเอาทำเองซะเยอะใจคุ้มใจบ้าแต่เราอ่ะเสียใจในสีเดียวนี่มองว่าตรงล่าสาเตี้ยงอ่ะเสียทบีไล่ดออุ้มเงินพี่มาแต่ยาวสียามันไม่ยาวบุเกเรเงยเจ็บมาหนาวตลงตะเคียนยาไล่ตาเจ้าจีน่าวันตาเห็นเองนี่มองจวนนี่ยาทั้งเงินไปบุยานเงินวิวจางเงินไปไล่เดอเอ็งอพอจะมาเปลี่ยนกาเปลี่ยนเข็มพี่เป๋ไหมคันคันเตยไหลในยามเปล่ามาคันหนุ่ยชีวิตไหมคันอารมณ์ตกขับไปได้จ้าในทางดูเรื่อยติดที่จังตีนายเนยานึงว่าเขาอยู่แบบพยายามนามากูพิจารณาช้าไปในยาสิ่งเป็นแต่เขาอยู่อย่างนั้นพักแก่มาเชียตรงเงว้าลุ่มีเชียมอยู่เลยแต่เมื่อสักแก่สิ่งแก่เนี่ยมันนิ่มไว้มาทำให้สายตาสั่นพลันเลยจ้าในป่าเราไปชีวิตไหมซาดาวดูยาพยาไหลปาลูเลสุรแล้วเขาซาดาวใส่เชฟเจ้าอย่างจานี่ทำไมหนุ่มมาตามันโตตุ่ดานารีเชฟเจ้าซาดาวเรื่อยยาวเนี่ยลงว่ามันดูเว่นั่นด้วยสตอเกอรี่เชฟเจ้าเรื่อยยาวเลยได้ทุกข้ามหมดเลยทำไมใส่เอ็มีมามีอุ้มยามาลุ่มยีปีทาวีช่างชาตุเชฟเจ้าตุ่ยมาเลยยามามีตาเรียพิจารณ์สังเชนวิ่งเราอุ้มยูตาเดียวเนี่ยอุ้มยูตามีเดียวดูเปลี่ยนชอมอลาไปไม่มาเปลี่ยวเดียวดูพิจารณ์ตัวต้องอย่างเปลี่ยนใส่มาลูกกันตัวเนี่ยสบายดูอารมณ์ตัวมาเลยสิเลยยูมีมาทำเองใส่กางตัวหนึ่งมาทำเองเชฟยมุลเลยกางลายไปสังเชื่อเหมือนเขาเลยลาบ้าชมอะไรก็ได้เจ้าเลยป่าวเองเลยตรงเงว่าตัวที่ทำกับเอ็นนี่วันจันทร์อะไรบ้าอาบีตุมยาลายแต่ชั่วลูกยูเลยกาลาดาริยาโรสาต้ากางลายตัวเจ้าลารามาเบ้เหมือนเขาเลยกางตัวที่ไม่เป็นอาเจ้าลายเอาจิชูราพิลีเหมือนเขาเลยโรมีมีสาวสาต้าตัวตามันทับปุ๋ยมันเสียไหมมันกังกันไม่หนีอาจ้าประตูอ้ามาชี้เสมาดูเย่จ้าทุ่งเทมาตรงเงว่ามิวตะจีตาพี่ดูพาไทยเนี่ยปังบาริยาเกยส่งเตยส่งพี่เลยพาไทยอ่ะแต่ต้องเสวนเจียวชีวีตามันแม่เนี่ยช่วยจันแดนเนี่ยเอเยคลีดมยามยานเนี่ยสู้เจนายสู้นี่ไปไหมตู่พาเกมิวตะจีเฉยว่าจ้าประตูอ้ามามันลงเสียเย่จ้าตาเปลี่ยนมิวตะจีอุ้มเห็นเดม่าอังกฤษมีเนี่ยพี่เรือลูรอรีที่เอาพี่ได้จ้าแล้วเขาเส้นเนี่ยมาเต็มใหญ่ทุกข้าไปเจ้าต้องเลี้ยงสิอาจ้าอาลงว่าชวนเจ้าเจ้าใหญ่ทุ
ทุนียาสั่งเป็นพิซซ่ากันเลยอ่ะพาทายาตุนเอาเลยต้องยาวเนี่ยดูเจ้าลาบีสบวยเดลองอับปางอยู่ท่าเดลูทันจ้าบีนะซาอัตตอเน่งเอ็มาบีเนี่ยสิสบวยทันนี่รอเลยทว่าเจนซายเนี่ยขยี้ตัวลุยเดียวเวนไลตัวทำไมซายเนี่ยเวนลาบีไหมสบวยได้มาลุบีเนียจ้าทันเซียเนียชามีอะไรจ้าสั่งเชียพาทายดูเพื่ออยู่ท่าสบวยสมาเนียชาบีได้เดลุยเอซายเนี่ยเอเกขจีลาบีตุสาลุยทำไมเนี่ยมาจ้าเลยป้าไทยดูเพื่ออะไรตุลสบวยมาลายเอาเนียอยู่ลุยเอจีบีแต่บอกจ้าบอกไม่ได้มันจะมีมาได้ทำไมเนี่ยยาวลาจ้าทำไมสาวเปลี่ยนลายเสมาเลยสิ่งเปลี่ยนมาด้วยลุยลาบีทำไมเนี่ยบอกจ้าลายลุยเอไม่จีไลด์ดอกแต่ยาวกับสิ่งเปลี่ยนทำไมไม่ทำเนี่ยด้วยน้าจีเปลี่ยนลุยลาบีทำไมเนี่ยเวงก็ไม่ทำยังสิ่งเปลี่ยนแต่ชาวมาตัววิชีวาลาบีงาบ้าแต่ช่วยจีนเนี่ยช่วยมาวะไม่มาจีนเนี่ยท่านเนี่ยช่วยบอกว่าแต่ชาววันนี้มันเนี่ยลุ่มชิลูที่มาลาซ่าอาบอบยาถ้าพี่เล่นมินทบอบเองสิ่งเปลี่ยนสิ่งเปลี่ยนข้ามีข้าเนี่ยลุยมาทำไมซาลุ่มไม่เอาชินีเลยข้ามีรู้จี้อะไรมีมาลุ่มยูริพี่เนี่ยชินเจมูชิบอกไม่เอาตุ๊ดบ้าซาเต้าข้าเนี่ยมาที่ลุ่มเล่าเต็งสวะตีบุกเอาหน้าวะเมียมันจีนั่นลูดิสกามีพี่อ่อนี่ละทุเรียบทุเรียมันนี่อะไรลูย้อยใช่มาชาได้ทำไมไม่แก้สวยอยู่แลนไลส์มาไหมลูย้อยแต่ไม่ละเด็กปะกะตูเน่ทุเดลูทุชาไลด้าจ้าอากันเนอเวเล็บยันยูตัวเองอ๋อเมียลายบ้าละตัวจ้าอาบอลูพี่อ่อนี่เจนี่ก็ท่าลายลูย้อยเล่นนี่ยาท่าลายเวลาตูเนี่ยมาท่าท่ามาเมาเดียวเนี่ยลูเบลันเดียวพี่บีเม่ในเอาสโลมาได้ข่ายเปียญาตามเจนยาอยู่มันเดาจะเข้าตั้มยาวทาวงยาเลยลูเย่เนี่ยนี่เอลูเบลันยามาเลวิโกตัดจวนเนี่ยเปิดเท่าเลติเนี่ยยาเท่าเลติอยู่สุดท้ายทุ่ยตัวลายลูเย่เปิดเท่าเลติอยู่ยาเล็บเนี่ยกาบีเปลี่ยนเปลี่ยนไลเดทุ่นเอาแต่สุดท้ายวันลายยาเท่าเลติอยู่ยาเล็บเนี่ยตัวเขาเข้าไลบียาเบาเลติเนี่ยลุ่นเอ็มยานาทุ่ยไลเดจำเป็นบอกพิจารณาบีนักเขาเนี่ยตัวยาวจ้าไลเราสมาร์อพาไทยดูต้องยาวสิล้อลูเย่และเชจ้าอาลงเล่ห์กูมีพาไทยก็รอตุลุริมาชุมาลาเขียนอะไรจ้าเนี่ยสิมีน่าเปลี่ยนเลยเฮ้ยก้าเมื่อเทียดเราชัดเจนชาไลซ์เหรอเอาป้าแม่เลยทีมีว่าแต่จีด้าพาไทยสว่างอะไรไม่งั้นพี่เล่เทอะไรต้องขยับตัวไม่สุดตีเอ๋ละลูเย่อันน่าอุ่นใจตัวเองพาไทยชี้ชี้สบายบ่เท้าท้องกันให้ใส่ชาไลเดเมื่อเช้าเราจ้างไม่ได้มางานมาเปล่าเมื่อหนูน้าเลยถามมากูตั้งบินในลูมิโอรีตั้งแต่บาดาเรียนแล้วเอาเช่าเนี่ยใช่ไหมกูลูมิโอเช่นเช่นฉันเป็นกูนี่ไปยามเมื่อสักกูลูมิโอเช่นเช่นอันนั้นมันจะหมดยี่จีเอ๋เราจะขังงานในด้วยเมื่อหนูที่ทับปูน้าไหมพาไทยเดียวพามาสมบูรณ์เอร์เอาไว้มันจะมันนั่นเนี่ยเปลี่ยวสูบีสายเอพยองทัดตัวเลยเลยสุดสวัยฉันทำมาเนี่ยป่วยจีบเอาจีนี่ตัวเองมาพาไทยได้ลูซูเข้าแล้วยาบ่อายาบายาเปลี่ยวสวยซาดาวดูซาดาวใจลูเย่ยาเปียรีจานี่ทำไมเนี่ยนิวซาดาวจะมาพิลาเวสันเชนพูดอยู่จ้าติงวิริเชนเบบูเปียโนพูดยาทำไมโมเบจามันรัวเอาเมาเองพี่เปียอาลงจู่อาซาสมยังมาเมาเองมันรัวเมาทำไมเห็นนิวอึดเลยบีบามะทำไมซาบีมาเวตัวเสียเสียตัวบาลูเปียวบีมันคลีบบาคอบีทำไมเนี่ยเห็นเปลี่ยวเปลี่ยนเชนเบบูสีข้างไรเดมันจะมีเมนคลีกูรายอยู่สาวไรทำไมสาวไรบอกอากูเข่งเข่งโน่อากูลูกคนนี้ไปอ่ะจีสุดมาเอลูเปียงลีเนี่ยเปียงลีเอเช้าวันเมนคลีเอจันนรู้ว่ามีมาอันยูด้าเช่นเช่นหนึ่งไปทีโบเบย์ยังเป็นคนนี้มาบ่ทุกอาการสั่งเชื่อพูดยาบ่าวเปียงเลยจงเนี่ยไม่อุปนกังลูกเข้าไปถ้าจะดูมาลีบ้านั่นไม่อ่ะช่วงเข่งเข่งมาโอเคฉันนั่นไม่นิ่มเอามาตุยราวันตาวาเลยถ้าเธอมองนิ่มเอาที่อีกการหอบผมยาวฉันว่าเอเดียบ้าลลลเจอถ้าเขามาขนาดเดียบ้าเลยทีนี้เราต้องเอว่ามีหาวจีเมสุบิทว่าละหูเราไม่เอาเดียบ้าทีมาพิจารณาพิจารณาเนี่ยใช่ไหมชิมองนิ่มเอาต้องเอว่ามีหาวตัวจีเนสุยจะนี่เราลาเกลิจะกลัวอะไรปูบีบ้าไหมทีลูซอยน์เนาะเซบิอาบอฉันว่ามันเป็นเช่นถ้าเขาทลายบ้าไหมลาเกบ้า
อันนั้นจะไม่ใช่เปล่าแต่แกลูกมองนี่มองตะกาวมันนี่อ่ะเสียไม่เปลี่ยนจู่ดูสิมาลาเต้นเลยยาไปโอเคจีสุดมาเลยอู้ทุนเอาหนีมาว่าทำไมในนิวซาตาบีอุปนกาวนนู้สับบีตะกาวปากแกเปลี่ยนคู่เลยตัวเจ้าคู่เรนี่อ่ะอุ้มมือชูรูเนี่ยชาวดอยานิ้วอ่ะตัดเด็ดคู่เปลี่ยนเลยนี่เลยเราก็ช่วยลุงเนี่ยลาชายประตูเรือลุกเปลี่ยนตัวเลยตัวนั้นแม่เรียแม่น้าเนี่ยแม่มาลุกเปลี่ยนตัวฉันเนี่ยติดใจในลุงเลยเปลี่ยนตัวทุกทุกเรามาไม่ตัวตัวจะเข้าเปลี่ยนเราเอาไหมเนี่ยจีสุดไหมนี่มาลุกอัดแล้วเนี่ยพิสูจน์ชูสามีตรงไงว่าเอากูตัวตัวยาวตัวเราอุปนกาวะมันเนี่ยจะทำให้สายปลื้มตัวยาวเลยตัวจีเล่ป่าเลยบ่แต่เนี่ยมาวินโอเกย์สาวจังพยาบินลาจ้าละวะถ้าเป็นแม่ตัวจีอะไรฉันพี่ได้เกย์สาวส่งแซมอวดเธอตัวตีเจน่าวิชิลูลาระตัวรู้ว่าพาตีเจน่าเลยตัวรู้มาปงตะปงไปไอ้รีปงว่ามูเซมุนนักขมุนในย่าทายผู้ยักษ์ข่ายปงไหมไอ้ทัพปงพยาบีสายมาเย็บพี่ตัวไอ้ตัวผู้ยักษ์ข่าลาลุไม่ใจจู่จีไล่ดอไอ้รีปงว่าเมาเย็บยันในปงเนาะอดอเซเนลูดูไม่ช้าเนี่ยไม่ดูไม่ช้าสัวชี้เอ็มเอาละจนเอากูลาระตรงไงว่ามีว่าจีเจนโลบาอุลิมยาไล่ไหนมาลาลูไล่ปูบีบาแม่จุดท่าจอดตะเมี้ยเสาเนี่ยทุนเอาตรงไงว่ามีว่าทักเฮจารีตรงไงว่ามีว่ามาเอเยาวจีมีแกเน่โมวีไล่เนี่ยมาชีลีตรงไงว่าเนตเก่ามาอัฐเอาเช่ามันขี่เราชีลีตรงไงมีว่าเอเยาวจีมีอันเอาเพ่เมื่อสาเช่าหาว่าอันนี้มาชีลีอุบันกาวในนี้มาโนว่าตรงไงว่ามีว่าจีชูบีไอ้ยายก้าวเนี่ยตื่นเป็นยาวมาหน้าใจตื่นเป็นเอาอย่างตอนนี้มาวะซิกเกอร์กูมีนี่พาเท่าไรอ่ะอุบันกาวเลยกูอยากเดียวทว่านี่แกมาวันนี้มากูรู้ลู่ดูเลวากินเช่นนี้หรอมีประตูสุดไรที่เนี่ยพายุจะเนี่ยยาวไรสุดอ่ะเปลี่ยวบ้างจะน้อยเจ้ามาเปลี่ยวเองอุลิลูกเจ้าไอ้ชิมเปลี่ยวไปละจดูว่าเนี่ยพี่ว่าเต้นเช่าไรเลยบ้างจดก็ตัวเต่าเป็นกาวมาทิ้งดอกดอกเมษาเนี่ยช่วงเข่งเข่งอ่ะเป็นสมาร์ทมีหรอปะจนนั่นเมียนิมามาเว่ผู้ยักษ์ข้าสวยมีอะไรเจ้าเกษตรกูจ้วยที่เนี่ยพักกูยาวลาระปะจนนั่นจนนู้ยผู้เล็บพี่เสียอีเล็บพี่เด้อผู้ตันตีปะจังวันที่คู่ไปลุยาวลาระปะที่จังวันยารออุลิลุเนี่ยเลยปัตตามุชินีบาร์เองก้าวต่อไปจะเนี่ยยาวลาระสุบาร์อ่ะจนนั่นมาจะท้าเกษตรเลยสิลีอ่ะที่เราไปเปลี่ยนเสียอ่ะทีเราตีอย่างตัววะวิผิวอเมตีอย่างลูทีนี้เอาคอลาวิมีดาบาลูอุปนกาวาเปลี่ยนไรเดไอ้ลูเปลี่ยนนี่สิมามีมิโรชิเอาจัดไรลูเสียกูเล่นยังไรเอทูด้าเล่นหน้าดุยกายนาบิไอ้ยี่ดจีอมุยานเนจัดไรามีเนาะอุปนกาวากงตาดูทวีทูไรทูนี้เอาดอตัวบุรีจริงเงาเล่ยาวเมทเนไอ้ยี่ไม่จีดลูอมุยานเนเปลี่ยนไรเดนี่มาว่ามีมิโรเนนี่ไรลูตัดเชลเล่นจีบีและเธอเอาเล่าสารซิกเกอร์กูลุกยิ่งไล่เดแต่จีด้าหูนี่ก็สาวมาจีนั่นลูจะเจ้าทลายใช่ไหมพาไทยมาตัวเนตูปาลาลูเชฟยาไล่เดค่ะลูไม่ดูอ่ะปาลาทูด้าและเนตุยเนี่ยนี่มันเนี่ยอุบังเอาโนโอซูไลเวนได้จ้าตัวเนี่ยเอาสโลมาตามเจียวสันนิษฐานตามยาวตุรีปีปีมิมิโรยันตุรีวายโมชันพิวลาเราลงว่าขยุมาพิวเวลุยเอาตัวละสานเนี่ยคงทัดตัวจ้าลูกไม้ตัวยาเลยไล่ได้ใครจ่ายน้าสาวมาเราพาไทยมาเชนี่มาหาแม่ตีเอกาชูสาวร้ายเช่าลงยุ่งในด้ากูทบีนี่เมาเชนหาไล่เดทบีเชนมาไหมพาไทยน้าไปชิมยูยูห้าวน้าไปกาลูกเนี่ยเอาทว่าลาบีพาไทยกูตั้งแต่เนี่ยเชนหาไล่เดไม่เลทีตั้งแต่กูชาไล่เซนลูกไม่ปีราจาพาไทยมามัดตาเราไปเอากูชาปีลายาไม่รู้ประตูเลยงารุปตูสว่าเมนติเสียจำชื่อเมนปตูสว่าเรางารุกงตีเมนอภิเอ็งเลยลูรอยู่อากุยอภิเมเรลูนี่อันยมยุนในเสนีแต่จีดาพาไทยสว่าเมนมาหกละทว่าการนี้มาว่าจีไลดอลูนี่เอามาแต่ชาตุรีมาหอเมนมีเนตจังส่งด้วยเกบุบีมักคราอันมาแต่สิบไปจีบยาลีปีเกเรมักคราขายะเมนเอาเนี่ยเมนเอาโนเวพิลีเรแต่เนี่ยเลยกูยังคะแต่เนี่ยปิยงเนี่ยมักเอาใจข่ายยาเลยตัวก้าวหน้าไปคำยาลูกป่วยสากเลยอ่ะจันโอรู้ยาวไปจีนี่ละจันโอตีเล่เทมจีบานเนี่ยบ้า
ถ้าเธอโกโก้ไม่นอนก็ใช้ชีลูลาล่ะใช่ยาวจะนอนว่าสักแค่เพียงเอาดอกเสียยาอยู่ขมยาจังเปียบยาไล่ดอกเสียยาอยากขมยาออกมาเหมือนกันเลยอ่ะแต่บอกจานี่อ่ะเอ้าจะนอนเอาสิยาวลามาลาลูสาวนี่เดียร์ชอบมาลาเรามาแต่ที่สงสัยไม่ไล่ลาจ้าละโกโก้ขมยาด้วยบีสอเส้นพีตัวบีขมยาจะขายไล่เข้าไปดอกจะนอนเอาไปอยู่ไล่ยามาเลยจะนอนรู้สักแค่เอาไล่เข้ามาบอกเปล่าเสียยาขมยาด้วยบีสาวนี่เองก้าวมีลีไล่สู่เลยไล่เข้าบ่ดีอ่ะขมยาเนี่ยแล้ววาสาวนี่วะจะนอนดีมามาเสียชีอามาบีไล่เข้ามาก้าวมีลูกเปล่าบีไม่เอาเนี่ยไม่เมาหนูวะน้ำมาจานี่ชาวลงดูตัวนักกูก้าวอยู่บีมีอยู่ห้องนี่ชีเอาถอดตัวจานี่เองตัวถอดตัวมานี่มาว่าอุบังเอาสีสันนี่เปล่าเปล่าบีเนาะเชื่อในวิวจริงชอบเปล่าเปล่าไล่เดะถูกข้ามาอุบังเอามานี่มาว่าเชื่อในแมวตียาจ้าปูบีแอนออดไว้ทุนเอานี่มาอุบังเอาโน้สับบีเนาะไม่เอาหนูสาวนี่เอาถอดลาเกลี่เองทีนี้มันมาถึงสับบีตัวเองมันน้องไม่ยานี่มันขรายันสวยดูที่อาบานเลยนะเส้นพิจารปริตาอาลงจีสุดมาเลยปริตาดูอาลงไม่เหม่งลาชีในยาลิพจะบาดเจ็บ